హలో ఫ్రెండ్స్, నేను మీ ప్రతీక్ని. నేను ఇప్పుడు ఒక కొత్త యూట్యూబ్ ఛానల్ క్రియేట్ చేశాను. దాంట్లో ఇప్పుడు పాయింట్లోకి వద్దాం. ఇప్పుడు టీవీలోకి ఫొటోస్ అంటే మన ఫోన్ స్క్రీన్ కనబడడం అంటే అది చాలామంది తెలియదు, కానీ నాకు తెలుసు. ఎలా అంటే చూపిస్తాను. ఫస్ట్ మీ మొబైల్ ఉంది కదా, మీ మొబైల్లో ఇట్లా క్యాస్ట్ అని ఒకటి ఉండాలి. అంటే నేను ఆల్రెడీ రికార్డింగ్ చేస్తున్నాను కాబట్టి ఇలా వస్తుంది. రికార్డింగ్ చేయకముందు ఇలా ఉంటుంది కదా, అది నొక్కేసి మీ టీవీ నేమ్ అనేది ఉంటుంది. ఆ టీవీ నేమ్ మీద కొడితే అయిపోతుంది. ఓకేనా ఫ్రెండ్స్? అండి రీస్టార్ట్ చేసి చూపిస్తా. ఒకవేళ మీ దాంట్లో లేకపోతే మీ ఫోన్స్లలో ఎడిట్ అని ఉంటుంది కింద, ఇక్కడ ఉంది చూడండి, ఎడిట్ నొక్కినాక కింద ఎక్స్ట్రీడ్ ఆర్డర్, స్క్రీన్ షాట్, ఇన్వర్ట్ కలర్స్ ఇవన్నీ ఉంటాయి అన్నమాట. ఓకేనా ఫ్రెండ్స్? ఓకే, ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బెల్ కొట్టడం మాత్రం మర్చిపోకండి. ఓకే బాయ్ ఫ్రెండ్స్.